দর্শক, এই মুহূর্তে আঁই আছি হালিশহর যেডে আই ব্লকত আজিয়া অগ্নি দুর্ঘটনার ঘটনা ঘট্টে, ঠিক ওই অগ্নি দুর্ঘটনার ঘটনাস্থলতে আছি। অনারারে এক্কান জিনিস আঁরা দেহাইবাল্লাই চেষ্টা গরিগুম। ইয়ান অইলদে এই যে আঁর আতত ইবা উগ্গা কোরআন শরীফ, আগুনত মোটামুটি বেক কিছু ফুরি গিয়ে এবং আগুনর কোরআন শরীফর চাইর ফাশর বর্ডার ফুরি গিয়ে এবং এই ঘরগানত এক্কান সুতো অবশিষ্ট নাই, বেক কিছু ফুরিয়েরে ছাই গিয়ে গই। তবে এই কোরআন শরীফর প্রত্যেকটা পৃষ্ঠা আঁরা দেহির যে চারিপাশে ফুরি গেলেও ভিতরর যে অক্ষরগিন, লেহাগিন, এগিন অক্ষত আছে এবং এগিন আগুনে ফুরাইত ন ফারে এমনটাই। আসলে বিভিন্ন সময় যখন আগুনর ঘটনা ঘটে তখন আঁরা দেহি অন্যান্য কিছু ফুরি গেলে গিয়েও কোরআন শরীফ জিনিস আসলে সহজেই ফত্তে ন দেহি এবং ইবা অক্ষত থাকতে দেহি। আজি ইয়ান আসলে আঁরা একদম সরাসরি নিজর চোগে দেখিলাম, এই যে কোরআন শরীফর পৃষ্ঠাগুন এগিন অক্ষতই আছে। অন্যান্য এই ঘরত হনো কিছুই আর অবশিষ্ট নাই, বেক কিছু ফুরি গিয়ে, বাট কোরআন শরীফর ফাতাগিন অক্ষতই আছে।